আমরা সারাই জানি, উড়িষ্যার রেল দুর্ঘটনার মধ্যে ভারতর আসামর প্রায় জাগার মানুষর ইন্তেকাল অইছে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আমার প্রবাসী ভাই অকল, বন্ধু অকল, আমরা যে দেশর মধ্যে থাকি, দুনিয়াবি ইনকামর মধ্যে দিয়া আমরা প্রত্যেকে মৌতর কথারে ইয়াদ রাখতাম, কবরর কথারে ইয়াদ রাখতাম, পরকালর কথারে ইয়াদ রাখতাম, মৌতরে সব সময় মনে রাখতাম। আল্লাহর নবী, বিশ্ব নবী, রহমতুল্লিল আলামিনে ফরমাইন, যে মানষে ডেইলি 20 বার মৌতর কথারে স্মরণ করিলাইবো, আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, এই মানষর জন্নতো যাওয়া একেবারে সহজ অইযিবো। সুবহানাল্লাহ। আমার দোস্ত অকল, বুজুর্গ অকল, আমরা দুনিয়াবি ইনকামো লাগিয়া যেন মৌতরে ফাউরি না, কারণ মৌতরে যুদি ফাউরিলাই, মৌতে আমরারে কিন্তু ফাউরিতো নায়। কার কুন সময় মৌত আইবো, কিলা আইবো, কুন হালতে আইবো, আমরা কেউ জানি না, জানি না। অউ উড়িষ্যার রেল দুর্ঘটনায় যত মানষর ইন্তেকাল অইছে, তারা কেউ জানছইন না যে অলা দুর্ঘটনাত মৃত্যু অইবো। কেউ টেকা পয়সা ইনকাম করিয়া বাড়ির দিকে রওয়ানা দিছইন। আমোদ ফুর্তিয়ে মন ভরা আছিল, বাড়িত যাইবা, মা বাবার লগে দেখা করবা, পরিবারর লগে দেখা করবা, ছেলে মেয়েরে উলো কাখো লইবা। আর ফরিয়ালর জন্যে কত হয়তো সামান লইছইন, কত মার্কেটিং করছইন, কিন্তু রেল দুর্ঘটনার মধ্যে যে ইন্তেকাল অইবো কেউ জানছইন না। এরলাগি আমার নজওয়ান অকল, আমার প্রবাসী ভাই অকল, আমরা সব সময় মৌতরে ইয়াদ রাখতাম যে আমার একদিন মৌত আইবো, আর মৌতর সামান বেশি বেশি তৈয়ার করতাম ইনশাআল্লাহ। আমার নজওয়ান ভাই অকল, যত মানুষর ইন্তেকাল অইছে রেল দুর্ঘটনার মধ্যে, আসামর বা ভারতর বিভিন্ন জাগার মা বাবার কলিজার টুকরা দুনিয়ার থাকি বিদায় অই যাওয়ার কারণে মা বাবার বড় মনর মধ্যে কষ্ট। কুনু কুনু জাগা থাকি খবর পাওয়া যার, মা বাবা যে বেহুশ অইছইন, হুশ আর না, কত মা বাবারে হসপিটালো নেওয়া অইছে। এরলাগি আমার দোস্ত অকল, বুজুর্গ অকল, যত মুমিন মুমিনাতর এই রেল দুর্ঘটনার মধ্যে ইন্তেকাল অইছে, তান তানর মাগফিরতর লাগিয়া রব্বুল আলামিন তাবারাকা ওয়া তাআলায় এরারে যেন শহীদি মর্যাদা দান করে। আমরা যে যেখানো আছি, হখান থাকি আমরা আমিন একবারতা বলমু। যদি আপনারার মন খানে চায়, রেল দুর্ঘটনার মধ্যে যত মুমিন মুমিনাতর ইন্তেকাল অইছে, এরারে আল্লায় মাফ করি দিতো, রব্বুল আলামিন এরারে জান্নাতুল ফিরদৌস নসিব করি দিতা, আল্লাহুম্মা আমিন। আপনারা কমপক্ষেও এই মৃত ব্যক্তি অকলর বায়দি চাইয়া কমেন্টো আইয়া আমিন লেখিয়া যাইবা। কার আমিন আল্লার গেছে কবুল অইযিবো, কার আমিন রব্বুল আলামিনে পছন্দ করিলাইবা, কবুল করিলাইবা। এরার হয়তো তামাম জিন্দেগির গুনাহ খাতারে মাগফিরাতর ফয়সালা করিয়া রব্বুল আলামিনে হয়তো আপনার আমার দোয়ার বরকতে, কার দোয়া কবুল অইবো রে ভাই, আমরা কেউ জানি না। এরলাগি আমরা যে যেখানো আছি, তারার লাগি দোয়া করতাম। কমপক্ষে সূরায়ে ইখলাস, কুল হুয়াল্লাহু আহাদ, অউ সূরাটা তিনবার পড়িয়া তামাম মুর্দেগান মুমিন মুমিনাত অকলর লাগি দোয়া করতাম। আর আমরা দোয়া করতাম যে আল্লাহ, যত মা বাবার কলিজার টুকরার ইন্তেকাল অইছে, যত মা বাবার বুক খালি অইগেছে, আল্লাহ গো, ইতা মা বাবা অকলরে সবরে জমিল আতা ফরমাও, আমিন ইয়া রাব্বাল আলামিন।